we were built to thrive, yeah. I think that we've all had enough. What keeps you up at night, yeah? Make all the demons quiet, yeah. We were built to thrive, yeah. I think that we've all had enough. Yeah, I think that we've all had enough. Sick of dealing with the old plan. They know that we're calling it wrong. You got me like আব্বা, ও আব্বা, কিতা খাইবা নি আব্বা? আব্বা, আপনার শরীর খারাপ নি? ঠিক আছইন নি আব্বা? আব্বা, মাতইন না কেনে? আব্বা, আপনি ঠিক আছইন নি? পানি খাইতা নি, পানি খাইতা নি আব্বা, ঠিক আছইন নি? পানি। এদিকে আলে উবা আছিল না। আব্বা। না বেটি পুত, পানি খাইতাম না। আব্বা, একটু আগে নু দেখলাম আপনে মাততে পারা না। খাসরা না কিতা? ও, খাসরা, ও, বিন খাইলিছলাম, বিন খাইলিছলাম। ও বিন লামি গেছে, লামি গেছে, পানি লাগতো না এখন আর। আব্বা, খাইলাউক্কা। আমার কিলাখান কিলাখান লাগে। না রে পুত, ও, আমার বিন লামি গেছে রে পুত। অখন আর লাগতো না পানি খাওয়া। আচ্ছা আব্বা, আপনি ঠিক আছইন তো? অয় রে পুত, ঠিক আছি, ঠিক আছি। কুনু সমস্যা অইলে আব্বা আমারে ডাক দিন যেন, আমি আছি। আচ্ছা, আচ্ছা, আচ্ছা। খাও, খাও না, খাও, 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 আরো খাও, আরো খাও, আরো খাও। সিগারেট কিনিয়া খাইরা, হ্যাঁ? খাও, খাও না, আল্লাহ, খাও। আল্লাহ, আল্লাহ, বিশ্বাস করো, আমার সিগারেট নায়। আব্বায় খাইছইন, আব্বায় খাইয়া ফালাইছইন। ও, আমি তো খাইয়া খাই না। খালি আমি বউ গিতে গিয়া তুমি বাঁচি গেলা, যদি আমি জামাই অইতা, তে দেখলায় অনে, দেখলায় অনে তুমি। বউ বিশ্বাস আমি কি তোমার শাসন করি? আমি কই, আমি তুমি না নি? তুমি না কইছো না। আব্বায় খাইয়া ফালাইছইন না নি? আব্বায় খাইয়া ফালাইছইন। আর এই মিছা মাতো কিতা লাগি? আব্বায় খাইয়া ফালাইছইন। আব্বায় কোন সময় খাইয়া ফালাইছইন? তুমি আব্বারে জিগাও রো। আব্বারে কিতা জিগাও? আব্বায় সিগারেটও ধরইন না, তুমি আব্বার উপরে দুষ দিলাইলা। ইয়া আল্লাহ, তুমি মাথা ছুঁই করো, আল্লাহর কসম, তুমি মাথা ছুঁই করো, কাজলি। আমারে মারায় না নি? আমারে মারিলিতায় নি এখন খেয়াল। এ আব্বা, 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 আমি আব্বার আনি। ছি, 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 ছি। নাউজুবিল্লাহ, নাউজুবিল্লাহ, কিতা? আমি সইয়া বদনাম, আমি সইয়া বদনাম। কিতা বেটা? আব্বা, তুমি মিছা মাতিও না। তুমি বয়সে মিছা মাতিও না, আব্বা। ও, ওগু খাইয়া তুমি মনে ফালাইছো না নি? মই কিতা মাতলাম বেটি? আমি সিগারেট খাইতাম মনে। আমি কিতা আজে বাজে মাতর নামে এক্সপার্ট, তোমারে না করছি আমি। তোমারে না করছি 100 দিন। আল্লাহ, বউ, আল্লাহর কসম লাগে, নবীর কসম লাগে, আল্লাহর কসম লাগে, তোমার কসম লাগে, আমার কসম লাগে, বাবার কসম লাগে। আব্বা, তুমিও সিগারেট খাইরায়। আমি অনো মাঝে বইত আছি না, আমি বইয়া দেখলাম যে কোন সময় আব্বা সিগারেটটা ফালাইতা না নি। খাইয়া তো তাই হেসে খালে ফালাইন। ও হেসে খালে রোগ আমি ওলা টান দিবার লাগি আমি অপেক্ষা করলাম। তাইন আস্তা সিগারেট ফালাইছে। সিগারেট ফালাবার থাকি। ফালাই দিছি। আর তাই মিছা মাতলাম, আমি জিজ্ঞাসা করেন, তুমি মিছা মাতলা। ও বৌমা, কইছে, ওই যে এক মাছ মাতের, অত টেকার ওষুধ আইনা আমারে খাবা, মাসো কত টেকার ওষুধ লাগে, আর আমি সিগারেট খাইলাম, ইতা কিতা মাতো তুমি? ও আল্লাহ, তুমি আমার মউত দাও, আমার বাপে আমার সামনে মিছা মাতরা। আল্লাহর গজব না দিল, বাপর উপরে বদনাম তুলরা তুমি। ছি, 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 ছি। ই কোন জায়গাত আমি আইয়া পড়লাম? তাবড়া মারলে, তাবড়া লগে তোমার দাঁত সব ফেলাই দেবো, কিন্তু মাথা কিন্তু রং করে। কিতা? ভুল করছো তো করছো, আবার আমার উপরে আমার থাবড়া মারতে। তাই করছো, তাই সিগারেট খাই ফেলাইছো। এই, আচ্ছা। এই। আব্বা। মাইরা চাইলে তুই স্বীকার করলিতে, নায় নি? মাইরা স্বীকার করলিতে। ও বাপ, তুই মানষর জাত নায় রে বাপ। কিলা বিচাইরো চোখে মিছা মাতরে রে বাপ। বন্ধ কর, বন্ধ কর। দক্কা আব্বা, দুইটা দক্কা তো ঠিক অইবা। দেখ তোমার মুখ তো। গন্ধ তোমার মুখটা কি আর? আর তুমি উঠে কইরা আব্বায় খাইছে না রে? ও তো কোন ধরনের মাত মাতো? আচ্ছা আব্বা, হাছা করি কউক্কা চাই, আপনে কিন্তু সিগারেট খাইছইন নি? তাইন আপনার উপরে ই মিছা বদনাম তুলতা কেনে? কুনুদিন তো আগে ইলা বদনাম তুলছইন না। ইয়া আল্লাহ, ও বৌমা, তুমি কিতা কও তুমি? ও পাগলর কথা হুনরায় নি তুমি? আচ্ছা কও চাই, আমি এই যতদিন ধরি ডাক্তার দেখাই আমারে আনছো ওষুধ খাবাইরায়, কুনুদিন আমারে সিগারেট খাওয়া দেখছো নি? দুই একদিন খাইছলাম, তাও তুমি ধরিলিছো। ও মানতে আমি শরমাইয়া বাদ দিলাইছি রে পুত, একবারও আমি খাই না। ও বাপ, তুমি ওলা বেইমানি মাতো নি, ইয়া আল্লাহ, তুমি আল্লাহরে ডরো না বাপ, হি? তুমি আমার বউরে দেখে নু সিগারেট অনো ফালাইলায়, হি? এই, এই, ইলা বেইমানি মাতছস কিলা বে? বেইমানি মাততে মাততে একবারে সীমাত গেছস গি একবারে। খবরদার না অইলে ই মাত মাতিস না। আমি কুনু সিগারেট খাই রে? আমি ডাক্তার দেখাইতে মাত্র সিগারেট খাইলাম না আমি। কিতা কও বৌমা? জি আব্বা, ঠিক আছে। তার মুখো গন্ধ করাই, আমার মুখো লাগাইন নি আর। বুঝ কোন? ঠিক আছে, ঠিক আছে। আব্বা যদি আজকে তুমারে দুইটা চড় দিতা, তো খুশি অইলাম অনে। কিলা তুমি আব্বার উপরে বদনাম তুলিলে, হে? মানছি, আচ্ছা, আল্লার দুনিয়াত দেখছো, তুমি ভুল করছো, স্বীকার করলে কিতা অইলো অনে? হে? আব্বার উপরে মিছা বদনাম তুললে? আমি প্রমাণ দেই। প্রমাণ? আব্বা সিগারেট খাইছইন, তুমি প্রমাণ দিতে পারো? প্রমাণ দেই। দেও প্রমাণ। আমি যখন সিগারেট খাইয়া ধুমা মুখো দি গেছি, তুমি পারইছো, আব্বা কিছু খাইতা না, কিতা কওয়াত পারইছো না নি? আব্বায় কিতা মাতিছইন নি? মাতিছইন না, জবাব দিছইন না। আব্বায় সিগারেট খাইয়া? জবাব দিছইন না, আব্বায় জবাব দিছইন না। কারণ আব্বায় মাতলেও ধুমা বার অইবো তান মুখ থাকি। মুখ বন্ধ করি রাখিছইন না নি? ওহো। তুমি বাদে পানির গ্লাস লইয়া আইলায়। আও বাদে কিতা কইছো, আমার পানি লাগতো না বেটি। ওই, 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 ঠিক আছে। আব্বায় মাতছইন না, খালি মুখ দি ইশারা দিছইন। ওই, ঠিক আছে, ঠিক আছে। ও তো তোমারে দেখিয়া ডরাইয়া। আমি তো ডরাই জানি। ওই যে ডাক্তারে নিষেধ দিছে মানে তাই সিগারেট খাইন না। তাইন মাঝে মাঝে লুকাইয়া খাইন, বুঝছো নি? লুকাইয়া খাইয়া না নি? চিন্তা করো, যেমন বাপ তেমন ফুয়া। আমার দোষ না, আমার দোষ না। তাইন খাইয়া যেখান ফালাইন, অবশিষ্ট অংশটারে আমি দুইটা শুকটাম দেই, বুঝছো নি? তাইন ই সিগারেট নি আস্তা ফালাই দিছইন, তোমারে দেখিয়া পয়লা বার তুমি আইছো, বুঝছো নি? ইস, যে খুশি লাগে, সিগারেট খাইরা, খুব ভালা জিনিস খাইরা, না নি? খুব খুশি লাগে। এই, তুমি বাচ্চা মানুষ নি, হি? বাচ্চাইন্তর লাখান যে উঠিয়া কইরা, লাগে চকলেট একটা দিলে বাচ্চাইন্তে যেলা খুশি অয়, সিগারেট পাইয়া অলাখান খুশি অই গেছে। তাইন বাচ্চা নি? হ্যাঁ? তাইন বুড়া অইয়া খাইন কিলা? ও, তাইন বাপর লগে জুড়ি বান্ধইন। আচ্ছা, বাপর অতদিনর পুরানা অভ্যাস কিতা বাদ দিলাইতে পারবে? তারপরে তো আমারে যখন ডরাইরা, ঠিক আছে, অখন তো কম খাইরা, কিন্তু তুমি কিলা কও? আচ্ছা, হুনো। তুমি অখন গিয়া কও, তুমি অখন গিয়া কও, আব্বা দেখউক্কা, আপনে কিন্তু সিগারেট খাইছইন পয়লা। আমার আর দেখেও কিন্তু সিগারেট ফালাইছইন, ও গিয়া তাইন খাইছইন। অখন গিয়া কইতে পারবে না। দেখো, আমি আব্বারে ইখান কইতে পারতাম না, খুব বেয়াদবি অইবো। সবতার পরে আমি তুমার বউ, তানর বউমা, ইখান বুঝতায় না। আমি বলা খাইলিছি বলা, তুমি আমার লগে ইলা মাতরায়, আমি বেয়াদবি অইতো না ইখান। আমি তুমারে কইরাম কেনে, দেখো, আমরার ভবিষ্যতর কথা চিন্তা করতায় না নি। যখন বাচ্চা কাচ্চা অইবো, তখন অসুস্থ অইয়া ফিরবো। ইখান বুঝতায় না নি? তারে খাইবার দিতাম না, বাপ মা যদি কিচ্ছু করে, হুনো, বাপ মা যদি কিচ্ছু করে, ইটা সন্তানর উপরে পড়ে। তুমি বুঝতায় না নি, কও চাইন। আমার রাগ উঠে বাপর উপরে, ইতা আমি সংসার উংসার অয় না, বাচ্চা কাচ্চা নাই। হে তাইন বাপ অইয়া কইতা তো পারইন, বেটা, আমি ফালাই দিছি গো মাই, আমার ফুয়া কার। আমারে দোষী বানাইয়া গেল। মুখ বন্ধ করো, মুখ বন্ধ করো, বক বকা বন্ধ করো। তাইন আমারে দোষী বানাইয়া গেছইন কি বাপে? দোষী আলার ঘর, দোষী আলা, যাও। তুমারে বুঝানি থাকি বলদরে বুঝানি খুব ভালা। বলো। বলদ দেখে ভালা আছে তুমার থাকি। যাও, যাও, ব্রাশ করো গিয়া। গন্ধ মাত মুখ লাগাইতে পারাম না। ছি, ছি, ছি। কিলা সম্ভব ইটা? গন্ধ, গন্ধ। যা। কারে বুঝাইতাম আমি, হে? বাপরে লইয়া আমি অত পেরেশানিত আছি যে না রে বাবা, অত দামি দামি ওষুধ খাইরা, তানরে আর সিগারেট খাইতাম না। ও আমার চউখর আড়াল দিয়া তাইন খাইবা। আর খাইয়া ফালাইবা, ফালাইলে ফুয়ায় তুলিয়া খাইবা। ইটা কুনু কথা? হে? যেমন বাপ তেমন ফুয়া, দুইওজনর জুড়ি মিলছে। এখন আমার দুইওজনরে লইয়া এখন left right, left right করা লাগবো। দেখা লাগবো সিগারেট খাই। তুমি আজকে আমরার বাড়িত যাইরায়। আব্বা, বড় ভাইসাব, ভাবি কত খুশি অইবা, কও চাইন, হ্যাঁ? আমার যে ভালা লাগে। ভালা লাগবো না নি, আমি কিতা ইয়ে করি না নি তানরে, সম্মান করি না নি? আমি কিন্তু আলাদা একটা সম্মান করি। আমারে মায়া এমনে করতা না, আমার আচার আচরণে মায়া করতে অইবো রে। জি, ইটা আপনে ঠিক কইছইন। হ্যাঁ? কিতা রান্ধিবা মনে করো আজকে? কিতা রান্ধিবা? বড় ভাইসাবে তো তুমি আইলেও দেখছো না নি, বালা মন্দ কিতা খাওয়াইতা, কিতা না, চিন্তাধারা করইন। আর আব্বায় তো ইতা লইয়া খুব পেরেশানিত থাকইন। তুমারে কইলাম ও ফুলকলি থাকি মিষ্টি লইতায়, তুমি কও আব্বার ডায়াবেটিস নি, আব্বা নিলে গিয়া ঘরো এই নি সেই নি, মিষ্টি লইতে দিলায় না। আমি কই কিতা, বাড়িত যাইয়া না নি, আব্বার আতো 200-300 টেকা দিবা, আব্বা খুশি অইযিবা। ইনো মাইন্ড করতা পারইন, টেকা দিলে ইনো মাইন্ড করতা পারইন। মাইন্ড করতা না, তাইন আরো খুশি অইবা, মনো করবা তানর দামান্দে নায়, ফুয়ায় দের। আচ্ছা, অউ যে 200-300 টেকার কথা কইলা, হ্যাঁ? কুন বিবেকে কইলা? দুধ লইছি না কত? 500 টেকার দুধ লইছি। এরপরে কিতা লইছি? বিস্কুট লইছি, খাজুর লইছি, লইছি না? আঙ্গুর লইছি না? হকলতাউ তো লইছি। ই টেকার কথা মাতো কেনে তান লগে? অইছে রে গো, আমার ভুল অই গেছে। আও, বাড়িত যাই গিয়া। আমি তো মনো করছি যে নিজর বাপ অইলেও তো দিলায় অনে, তে আর আমার আব্বা আর তুমার আব্বা কিতা? জ্বালাইতায়? আব্বা, আমার আমার কথার উত্তর দিয়া দাও। আর কত জ্বালাইতায় তুমি আমারে? হ্যাঁ? কুল্লন 20টা টেকা। কেনে তুমি 20 টেকা নিতায়? এ রে, আমার বাপর টেকা নিছি, তোমার টেকা নিছি নি? তোমার বাপর টেকা নি? তোমার শরম হায়া লাজ লজ্জা নাই? ইনো শরম কি? তাহলে আনা কইয়া নিছি তো গো। খালি আনা কইয়া নিছি, এখানে শরম লজ্জার যোগ্যতা, আমি তো আরো বেটার, আরো বাপর আচ্ছা, তুমি কিতা ছোট ছোট বাচ্চা রইছো? হ্যাঁ? যথেষ্ট বয়স হইছে, আর আমারে সাতাইও না। বাপরে সাতাইতে সাতাইতে এখন সংসার আমারে আনি, আমারে জ্বালাই। ইয়া আল্লাহ, তো লীলা বানাই দিছো। ও তো, আমার আত কিন্তু তেড়া অই গেছে, ও তো। ওলা, সেই দেখো। তো, এই, আত ভাঙি যিবো, আত ভাঙি যিবো, কেসমাত, কেসমাত ভাঙি যিবো। ওলা ভাঙতো। হিলা তো মারতে পারতাম না। মানষে এসে মন্দ কইবো, কইবো কিতা বউয়ে জামাইরে মারে। ওলা টিপাত মারমু, যাতে ও আতে আর চুরি করতে পারো না। তো কিতা করছো? কিতা করতাম? আত ভাঙিলাম এখন। তো ভাঙি গেলে তো শান্তি অইলাম অনে। ইয়া তো তোর চুরি করলাই না অনে। ওলা ভিক্ষা করলাম অনে, ওলা বাদে ভিক্ষা করলাম অনে, রেডি? ভিক্ষা করলেও মনটা বুঝ দিতে পারলাম অনে, চুরি করলাই না তো আর। আচ্ছা, তুমি না হেদিনকু 10 টেকা চুরি করলায়, আজকে কেনে টেকা চুরি করাত লাগছো, হ্যাঁ? এগুরে তুমি চুর কও কেনে? ইটা তো আনা কইয়া নি, আনা কইয়া নি, যে ওটা কথা বলে, চুরি করতাম কেনে? বাপর টেকা কেউ কিতা, ওলা আনা কইয়া নিলে কিতা চুর কয় নি মানষে? আব্বা দুই দিন বাদে বাদে আমার লগে দরবার করো। কইরা, "মাই, তুমি দেখো না নি, হ্যাঁ? আমি ঘরো থাকিয়া তোমারে পাহারা দিতাম নি। কও চাইন, আমার রান্দা বাড়া নাই, হ্যাঁ? আমার কাজকর্ম নাই, তোমারে কিতা তোমার পিছে পিছে আমি পাহারা দিলে অইবো?" পাহারা কেনে দিতায়? ও তো মাত্র কুল্লন 20টা টেকা নিছি, কুল্লন 20টা টেকা। আচ্ছা, তুমি 20 টেকা নিয়া কিতা করলায় অনে? হেদিন যে 10 টেকা নিছো, 10 টেকা নিয়া কিতা করছো, তাও তো কইছো না। আজকে 20 টেকা নিয়া করতে আসলায় কিতা, অখান কও আমারে। ইয়া আল্লাহ, মানষে ঘুষ কেলেঙ্কারি করে, সারা ব্যাংক ডাকাতি করিলায়, কোটি কোটি টেকা, লাখ লাখ টেকা মারে, তারার লাগি কিচ্ছু না। আর আমি 10 টেকা, 20 টেকা নিলাম করি, আমি কৈফিয়ত দেওয়া লাগবো? তুমি 20 টেকা নিয়া কিতা করছো, কইতায় না নি? হ্যাঁ? ইটা কিতা, ইটা কিতা? হ্যাঁ? ও মাইলে নরা রে, তুমি আবার সিগারেট খাওয়া আরম্ভ করছো নি, হ্যাঁ? না। তুমি না হেদিনকু আব্বার সামনে তবা তবা কাটলায়, হ্যাঁ? আব্বার সামনে বিলাই তবা কাটছিলায়। তবা তবা তুমি কাটাইছো। আর আব্বায় কানো ধরাইছইন, 10 বার, 10 বার কানো ধরছি। 10 বারর মাঝে না নি আমি সাত বার কানো ধরছি। আব্বায় মনে করছইন 10 বার, তিনবার ঠকাইলিছি আব্বারে। খুব মজা লাগে না নি আব্বারে ঠকাইলাইছো? নিজে নিজেরে যে ঠকাইরা, ইখান বুঝরায় না, হ্যাঁ? চুরি চালামি কিতা বালা মানষে করে? না, বালা মানষে না, এগু চুরি না। আল্লায় তো যথেষ্ট তোমারে বুঝ দিছে, আত পাও দিছে, তুমি কাম করে খাইতা, তুমি চুরি করতায় কেনে? ও তো, ওটা লাগে, ওটা লাগে, আর কিছু না। ও তো, তুমি জানো না, ইটা খাইলে যে তোমারে গাতনি বইখান বুঝো না, ধূমপান স্বাস্থ্যের জন্য ক্ষতিকর, এগু না খাইলেও গাতন নে, ওই যে বশি চাচা ক্যান্সার অইয়া মরছইন, তাইন তো জীবনে সিগারেটও টান মারছইন না, তা তাইন গাতো গেছইন, গাতো যে দুনিয়ায় যে আইন না নি, এই সব গাতো যাইন, খবরও জানি কিছু না। এরে হুনো, বালায় বালায় যদি আল্লায় খুশি লইয়া, খুশি মনে নেইন গি, তাও শুক্রিয়া। ই বেমার আজার পড়িয়া বিছনাত লাড়ি থাকবায়, তখন কে কে লাগবো, হে? কে তোমার সেবা যত্ন করবো, আমারে বুঝাও। তুমি করবায়। কেনে আমি করতাম? তুমি বউ। থাকতে কদর বুঝছো না, আর যে সময় যাইতায় গি দুনিয়া থাকি, এই সময় আমারে সাতাইয়া যাইতায় না নি? আমি কই, বউ, ওই যে করছে, ওই যে পাওর উপরে পাও তুলে না নি, ওই যে ওলা সুখ টান দিলে না নি, যে এটা জুয়ায়, অনুভূতি জাগে, মনে একটা অনুভূতি জাগে। বাহ, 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 কি অনুভূতি রে? অনুভূতি, অত অনুভূতি দিয়া কিতা করতায়, হে? ভাত খাইতে ভাত পাই না, আমি ঘরর মাঝে শান্তিতে রানতাম পারি না তোমার জ্বালায়, হে? ঠিক মতো কাম কাজ করো না। বলা, উগার বড়া, ও দে, উগার বড়া, তিন বস্তা ধান নানা বাড়ি থাকি দিছইন। তুমি তোমার হেজা বড়া না নি? তো শাক সবজি লাগে না, মাছ তরকারি লাগে না, ইটা কিতা আব্বায় আনতা নি? কও চাইন মুরব্বি মানুষ, তাই কিলা আনতা? আচ্ছা, ইটা কাম তোমার করা উচিত না। তুমি কও চাইন, সংসারে যদি তুমি আমি মিলিয়া সংসারটা গুছাইয়া রাখি, তাইলে আব্বা একটু শান্তিতে সংসার সুখের অইবো, সুখের অইবো। আমি একটা কথা কই না নি তোমারে, তুমি একটা কাম করো, আমি তাকে 20টা টেকা লইছি, আমি তাকে 10টা টেকা দিলাম, 10টা টেকা দিয়া একটা সিগারেট আনো, তুমি আধা খাইবা, আমি আধা খাইবা। তুমি খাইয়া দেখো, ছি, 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 ছি। খাইয়া দেখো, খাইয়া দেখো। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমি বেটি মানুষ, আমারে কিলা কইরা তুমি সিগারেট খাইতাম? এই, এই, এই। জি না, জি বাংলা দেখলা না নি, ওই যে ফটল বাবুর ঘরো টিভির মাঝে বেটিয়ে পাওর উপরে পাও তুলিয়া যে সুন্দর খাইলো। আস্তাগফিরুল্লাহ, ওই দেখো। ঘরো বউয়ে খাইছে। টিভি দেখিলাইছো ওখান, বালা কিছু দেখতে পারছো না। ও দেখছো ওখান, ওখান মাথাত কেচ করিলাইছো না নি? এই জামাইরে লইয়া আইছে না নি? তোমারে আমি পরে ধরমু। তারা জানে বুঝতে পারে না, তোমার আল্লাহ তুই চুপ থাকো, কোনো মাত মাতবায় না। আচ্ছা, তোমার সই বস। আচ্ছা, আচ্ছা। ওয়ালাইকুম। ভালা আছইন? আসসালামু আলাইকুম ভাই সাহেব। ভালা নি, ভালা নি গো বইন? হয়। ঘরে যা, ঘরে যা, ঘরে যা লিয়া। আও, আও, আও। ঘরে যা। আমি ঘরে আও। আইরাম তো। উল্টা পাল্টা কোনো মাত মাতবায় না। সাবধানে। ইয়া আল্লাহ, ভাই সাহেব, কিতা খবর, ভালা আছইন নি? জি, আপনি ভালা আছইন? ভাই সাহেব, কষ্ট অইছে নি? আপনি হুকাই গেছেন লাগে ভাই সাহেব। ও, জি। আমার, না, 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 হুকাইতাম কই থাকি। আসলে নেশায় মারে তো, আমারে অনেক সময় ইয়া, নেশা করইন নি আপনি? না, না, সিগারেট আছে তার। ও, সিগারেট। ভাই সাহেব, জি? আপনার কাছে 20 টেকা অইবো না? 20 টেকা তো আমার কাছে নাই, ভাংতি নাই। 10টা টেকা লউক্কা। কি কোন মুসিবতর মাঝে পড়লাম। হুম? না, আপনি না। এ, সীমা! না, কেনে সীমা কেনে? আপনার কাছে নাই নি? আমার কাছে ভাংতি নাই, আছে তো একটা। এগু ছোট বইন, লাগতো না, ভাই সাহেব, লাগতো। আছে তো, ঘরো যাউক্কা, ঘরো যাউক্কা। ফাঁক শাক অইছে, আপনারা খাইবা। 10টা টেকা। আমি বাঁচি না আমার জ্বালায়। ও এখন ফোনও আইছে। আমি বাঁচি না আমার জ্বালায়, হ্যাঁ? এর মাঝে এই আমার টেকা। নিজেও টেকার লাগি সুসু করি অনো আইছি, দেখি অনো কুনতা মিলে নি। বাইরে, বুঝলাম। ও যে কষ্ট দেওয়া, এটার কোনো মানে আছে নি, হ্যাঁ? আমিও তো দেই। আপনার ইনো সাফে সব মানুষ একটা। একটা মানুষ যদি ঠিক হইতো। শান্তা আফা, বুঝলাম না, আপনে এক কথারে বার বার, বার বার আমারে ওই কথা দিয়া আপনে আমারে খালি কামাররা, খালি কামাররা আপনে। আমি যে গরিবও দিছি, আমরা তো কামো তুলি গা, গরিব দেখি দেখি কিস্তি দিতাম। আর আমি তো স্যাররে রিপোর্ট দিছি, আমি রিপোর্ট করছি না? আপনে স্যাররে রিপোর্ট দিছইন তো ভালা কথা, কিতা রিপোর্ট ইখান দিলা না কেনে যে ই এলাকার প্রত্যেকটা মানুষ অলা ভাই, ও যে রইদর মাঝে আপনে আটাইরা, ই কষ্ট করাইলা। কউক্কা চাইন, আবার আপনে আমারে জারি দিরা। আচ্ছা আফা, আমি দিছি, আমার ভুল আপনে দেখিলা। আপনে যে লাগা পাশর গ্রামর যে আপনে একটা কতটা মানষরে দিছইন, আমার মনে ইটা মানষে দেন না, আপনে ইটা একবার চিন্তা করছইন? ভাই, আমার 10টা মানুষর ভিতরে আটটা মানুষও বালা, নয়টা মানুষ বালা, একটা মানুষ, দুইটা মানুষ উল্টা-পাল্টা করে। আপনার ইনো 10 জনর 10 জনেও তো ওটা করে। ওই ম্যাডাম, আপনে আমারে এক কথা কই দিলা, আপনে যেগুনতরে দিছইন, ইগুন আপনার যে বালা, আর আমি যেগুনতরে দিছি, আমার ইগুন খুব খারাপ। আপনে আমার লগে কিতা বুঝছি না ম্যাডাম, একবারে মানে খাটলোর লাটা লাখান একবারে লাগি থাকছইন। আমি অফিসটা জয়েন করছি মান থাকি আপনে আমার লগে এখান না আরখান, এখান না আরখান বাদে আপনে আমার কথারে খালি টানি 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 যাইন, কুন কথাত নিয়া ফেসো ফালাইতা, কুন জাগাত নিয়া শরম দিতা, ইতা করইন কেনে ম্যাডাম, কউক্কা চাইন। আমি টেকা দিছি, ইগুন কিলা তুলমু ইটা তো আমি জানি, তাছাড়া আপনার তো হেল্পর দরকার আছে। আপনে টেকা দিছইন, তুলতা পারছইন, কউক্কা চাইন। ওই যে রফিক আছে, কাইয়ুম আছে, ইতা টেকা দিছে, ওই যে সেলিম আছে, টেকা দিছে, কইতা পারবা? আপনে রিপোর্ট দেওয়া বাদে স্যারে কিতা কইছইন আপনারে? আর আপনে আমারে খালি গা দেইন, খালি গা দেইন। আমি তো চেষ্টা কররাম, আমি তো চেষ্টা চালাই যাইরাম না, আমি তো আমার যতটুকু পরিশ্রম লাগে আমি পরিশ্রম দিরাম। কিতা শুরু করছইন ভাই? ইনো চাকরি করাত আইছি, লড়াই করাত আইছি না, বুঝছইন নি? আমি আপনারে অযৌক্তিক কুনু কথা কইছি না কিতা, হে? আর যারা দিছইন না, এরা কিতা দিছইন না, আপনে দেখছইন নি, হে? তারার সবটা বাকি দিলাইছইন। বাকি রইছে কয়টা? দুইটা আর একটা। আপনার ইগুনতর লাখান তো সারাগুন বাকি রইছে না। ওই যে আপনে রইদর মাঝে আটাইরা তো আটাইরা, দুষ করছইন, উল্টা আপনে কইরা কিতা? আমি আপনার পিছে খাটর লাটা লাখান লাগি রইছি, কিতা লাগি? আফা, আপনে দিলে হাউকাইছিলে মাতরা কিংবা আমিও রাগে যে মাতরাম, একটা মানষে যদি আমরার ই পরিবেশটা হুনে, খুব খারাপ লাগবো। আপনে একটা কাম করইন যান ম্যাডাম, আমার ইতা জিনিস আর বালা লাগে না, আপনার লগে তর্কত যাইতাম। আপনে এক কাম করবা, স্যাররে আপনে কইবা, আমার লগে আপনারে আর দিতা না, আমি আপনার লগে আর ডিউটিত আইতাম না। এরে ভাই হুনো, স্যারে যে সময় দেইন, ই সময় স্যাররে কইন জানি, বুঝছইন নি? আর আপনার লগে আমারে দেইন না, আমার লগে আপনারে দেইন। জি না, আপনারে আমার লগে দেইন। এরে হুনুক্কা, আপনে কিন্তু কথার লিমিট কিন্তু ওভারটেক ক্রস করি যাইন না যান। এখনো কিন্তু আমি আপনার সিনিয়র, এখনো 3000 টেকা আমি বেতন বলন পাই আপনার থেকে। ভাই গো ভাই, আপনে 3000 টেকা নি, আমি 10-12 হাজার টেকা মাসে আপনার থাকি বলান পাই। জি না, আমার দেখা আছে, কিলা বলন পাইন আর কিলা বলন লইরা, ইটা আমরার জানা আছে, আমরা চউখ দি দেখরাম, আমরার সবটা জানা আছে। তলে তলে যে কিলা রুজি কররা কামাই কররা। এ ভাই, আপনে ইতা কিতা কইরা? কিতা কইরা? আপনার লাখান তো আমি ঘুষ খাইরাম নায়। ঘুষ খাইরাম না, ঘুষ খাইরাম না, দিতাম নি আপনারে দেখাইয়া। সেলিমে যখন কিস্তি নিতো আইছিল, হে একটা নিছে, একটা শেষ অইছে না, কিন্তু বাদে আরোকটা কিস্তি নিতো আইছে। আপনারে আমার চউখর সামনে আমি লাল চা খাইরাম, আর দেখছি 2000 টেকা ঘুষ দিছে, মিছা মাততা পারবা? এ ভাই, আপনে কিন্তু বেশি কইলা, হ্যাঁ? হে কিন্তু একটা কিস্তি ক্লিয়ার ভাবে দিছে দেখিয়া তার আরেকটা যায়, রুলস আছে ইতা। আপনে জানইন না রুলস পড়বা। কইছিল না নি বুলে, "ম্যাডাম, আমার অউ 7 মাস চলের।" কয় মাস? আরো 5 মাস বাকি রইছে। একে তো আপনে কাম লাম্বা করি রাখছইন, বুঝছইন নি? চাইরো বায় টেকা ছিতরাইয়া রাখছইন, হে? 12টা বাজের কার, মেইন হেড অফিসর। আপনে ইতা কুনু কানো নাই, আপনে উল্টা আমার লগে তর্ক করা কিতার লাগি? আপনে 12টা 13টার কথা চিন্তা করি না যান, ম্যাডাম। আমি আমার স্যাররে আমি নোটিশ দিয়া রাখছি। এবার স্যারে আমার নোটিশ অনুযায়ী আমারে কিতা কইবে, আমি আপনার এলাকার নামে আমি আপনার চাকরি কররাম না। আপনে আমার চাকরি করা লাগতো না। আপনার এলাকার নামে আমি টোটালি কমপ্লেইন দিমু যে আপনে যে এলাকার মাঝে দেইন, অউ এলাকার মাঝে অউ সমস্যা অয়, জানা শুনা সত্ত্বেও আপনে দেইন, কিতার লাগি? আপনে কমপ্লেইন দিবা? কমপ্লেইন না, যাউক্কা স্যারর গেছে যা মনে কয় তা। আপনার লগে ইনো উবাইয়া মাতিয়া কুনু ফায়দা নাই ভাই, বুঝছইন নি? আপনে অউ টেকাও কিন্তু তুলার চেষ্টা করউক্কা, আর রইদর মাঝে ঘুরাই আপনে তুলার চেষ্টা করউক্কা। ও সীমা, সীমা, না, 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 না। বইয়া আউতে। কিতা? আইলাম যে আইয়া যে বইয়া তুই একলাই। ভাবি কই? ভাবি তো ফাঁকুটাত রান্দরা। ইয়াল্লা, কও তো একটা বার আইতা। খালি রান লইব নি, ডাক দাও। যাও। ভাবি? ও না, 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 না। না, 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 না। না, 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 না। ইয়া আল্লাহ, ভাবি, খালি কই থাকইন, দেখা যায় না আপনারে। না, ভাইসাব, কইরাম, আপনারা যখন আইছইন, তে একটু রান্দা বাড়া আগে সামলাইলাই। তারপর না হয় গফ করলাম। রান্দা বাড়া করবা, সারা দিন আছে, সারা রাইত আছে, একটু গফ সফ করি না কিতা? গফ তো করতে পারমু, কিন্তু রান্দা বাড়া আটাইলাইলে একটু নিশ্চিন্ত অই গেলাম আর কি। খালি কাম, কাম, কাম। আমার ভাবির কান্দাত আইলে খালি কাম, কাম। ভাবি এখন বালা মন্দ রান্ধিতা না, আর কিচ্ছু করতা না। পরে তুমি আমারে কইতায় বাড়িত নিয়া যে বাপর বাড়ি নিছলে, কিচ্ছু খাওয়াইয়া আনছস নি। ছি, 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 তুমার মন অত নোংরা নি, হ্যাঁ? অত নোংরা নি, আইজ পর্যন্ত ইতা কথা কুন মাততে দেখছো নি আমারে? একদিন মাতিছলাম তুমারে যে তুমার বাড়িত গেছলাম, আমারে অতা দি খাওয়াইলে না, হতা দি খাওয়াইছো, ফার্মর মুরুগ খাওয়াইছো না, দেশি মুরুগ খাওয়াইছো, ইতা মাতিছলাম একদিন? ভাইসাব, বাদ দিন না। কইছইন না, আর বাকিও রাখছইন। না গো ভাবি, আমার বউয়ে আসলে মাতে ভাবি, কলিঞ্জাত ধরাইয়া মাতিলে। কলিঞ্জাত ধরে মনে করবা, আপনারা মনে করবা যে আমি বাড়িত গিয়া অতা কথা মাতি। না, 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 ভাইসাব, আচ্ছা, কে মাতরা কউক্কা চাইন, আফাই তো মাতরা, কুনু সমস্যা না। আমি ইতা তো মাইন্ড করি না, বুঝলাম, ঢং কররা। আচ্ছা, ঠিক আছে, সমস্যা না। ও ভাইসাব, ভাত তো খাইবা পরে, নাস্তা কিছু দেই আপনারে? ভাবি, কিচ্ছু নাস্তা লাগতো না, আমি পানি খাইতাম আছলাম, পানি খাইলিছি একটু আগে, এখন কিচ্ছু লাগতো না। আচ্ছা ভাইসাব, তে মা ওই তালই, তারা বালা আছইন নি? জি। আম্মার একটু অবশ্য তাপ অইছিল, এখন ওষুধ নিয়া দিছি। ওষুধ কিতা, ডাক্তারো গেলে একটার লগে নয়টা লাগাইয়া দিলায়। তুই আইনু আইলাম বালা, আপনাদের তাপ উঠি গেল কুনু? এখনকার কথা কইরাম নি, আগর কথা জিকা কররা। ও আচ্ছা, তো ভাইসাব, আপনার ব্যবসা বাণিজ্য কিলা চলের? ইয়া আল্লাহ, ভাবি, ব্যবসার কথা জিকা কররা নি? কি এক বিয়া করলাম ভাবি, আর অউ যে লাল বাত্তি জ্বলা শুরু অইছিল, এখন মতো লাল বাত্তিও জ্বলিয়া যার। আয় উন্নতির চউখ আর জীবনে দেখরাম না বিয়া বাদ থাকিয়া, বুঝছো নি? যা করার বিয়ার আগে করিলিছি, এখন খালি অউ যাইতরা, যাইতরা, যাইতরা। মাসো 3 দিন আওয়া লাগে আপনারার বাড়িত। ও মাই গো মাই, হে? দেখলা নি ভাবি, কত বড় মিছা মাত মাতলা, হে? বিয়ার পর থাকি বুলি তান খালি লাল বাত্তি জ্বলের। তে গেছে মাসো যে 26,000 টেকা তুমি লাভ পাইছো, ইগুন কুন বায়দি আইলো, হে? তুমি অত বড় মিছা মাত মাতলায় আমার ভাবির সামনে। আফা, বাদ দেও না। হয়তো বা একবার লাভ আর একবার লস অয়, লাভে লসে মিলে তো ব্যবসা না কিতা? দুলাভাইয়ে কইলাইছইন তো কিতা অইছে, ভাবিরে কইছইন, অন্য কেউরে তো আর কইছইন না। অউ এখান কথা যে কইছইন ভাবি, একেবারে হাছা এখান কথা কইছইন, বুঝছইন নি? 26,000 টেকা লাভ করিলিছলাম কুনবায়দি, অউ যে খবর এখান পাইছিলি কার সারাদিন খালি জপে, কিন্তু 46,000 টেকা গত মাসো লস খাইছি এখানো, এখানো খাইছি 13,000, এখানো খাইছি 9,000, লস খালি লস। সালাম আলাইকুম ভাবি সাব। ওয়ালাইকুম আসসালাম। ইয়াল্লা আফা, ভাই, আপনে আইছইন? জি। আমি আনলাম, আনলাম, টেকা কিন্তু আনলাম। জি, জি, জি। কিস্তির লাগি আইছইন, নানি? জি, আমরা কিস্তির লাগি আইছি। আপনার কিস্তি নেই? জি, আমরা কিস্তি। আপনে তান কিতা লাগইন? আমি তান ননদ, ছোট ননদ। আচ্ছা। জি, আমার জামাই। আমরা আইছি বেড়ানি। ও আচ্ছা, আচ্ছা। 2 দিন অই গেছে। ও ভাইসাব, কত টেকা আনছিলা আর কত টেকা কিস্তি? হে রে, হ্যাঁ? তুমি অত কথা মাতো কিতার লাগি? আর কত টেকা কিস্তি আনছো না, কত টেকা দিছো, ইতা দেখি তুমি মাততায় কিতার লাগি? সবতাত মাতো। না, কইছিলাম সেবে পাইলে দিলাম না। কিতা কও তুমি? হ্যাঁ? তুমি কিস্তি লইতা, তুমার বাড়িত গিয়া লইবা। ইনো কিতার লাগি? আমার বাপর বাড়ি বেদনা কিতার লাগি? এক কথাও। এক কথাও। কইছিলাম, মনো যদি কুনতা না নেইন। কিতা আফা? আগামী সপ্তাহ দেই টেকা কুনতা। আসলে ড্রয়ারো থইছিলাম না নি টেকা কুনতা। এখন পাইয়ার না তুকাইয়া। আপনারা যদি বেজার না অইন, তে আগামী সপ্তাত নউক্কা। জি না, জি না, ভাবি সাব, কুনু সমস্যা নাই। আপনার কিস্তি তো মিস অয় না একটাও। হয়তো ইটা সমস্যা, সুবিধা অসুবিধা সব ইটা কিতা কইন ভাই? আগামী সপ্তাত আপনে একলগে দিবা দুইটা। ইটা কিতা কইন, সমস্যা অইতো না। জি না, আফা, আমরা তো অফিসো গিয়া হিসাব দেওয়া লাগবো, বুঝছইন নি? সপ্তাহটা সপ্তাহ ক্লিয়ার থাকা লাগে। অফিসরটা আমি কাবার দিমু, আমি অফিসরটা আমি বুঝমু, ঠিক আছে? জি। ভাই, আপনারে অসংখ্য ধন্যবাদ। আসলে আমার মনর খেয়াল না বেখেয়ালে কই রাখছি, আসলে কইতে পারলাম না। তবে আমি শিওর আছলাম, আমি ড্রয়ারো থইছি, পাইরাম না। হয়তো বামাতে কই মনে হয় থই দিছি। কিন্তু আমি দেখরাম, আমি যদি পাই, আচ্ছা, আমি অবশ্যই আচ্ছা, আপনারে আচ্ছা, আমরা অন্যান্য বাড়ি যাওয়া লাগবো, কিস্তি লাগি যাই, ভাবি সাব। আগামী সপ্তাহ ক্লিয়ার করইন জানি আফা। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অফিসার নি বেটি বড় গরম দেখা। বেটায় মানিলিছে না তো। আসলে গো বইন, আমার ইলাখান তো ভুল অয় না। আমি তো টেকা কুনতা ড্রয়ারো তুলছি। তে বালা করি দেখছো নি ড্রয়ার? বালা করি দেখছি গো বইন, আমার কুনু সময় ভুল অয় না, কারণ আমার তো জানা আছে সাপ্তাহিক কিস্তি দেওয়া লাগে। কিস্তির টেকা আমি সব সময় আলাদা করি থই, যাতে আমি আরো খরচ করি না অন্য বাড়ি। আচ্ছা, তারপরও আমি আরেকবার দেখিলে। চা নাস্তা কিছু খাইতায় নি? না। না, আমি চা আচ্ছা ভাই, আসুন। আচ্ছা, একটা কথা কইছানে, আমি দেখছি তুমি ভাবির রুমো হামাইছো, হামাইয়া ড্রয়ার খুলছো, আমারে ধিক্কা লাগাই দিছো, কিতার লাগি? খুলতে পারি না, এমনি খুলছিলাম। এমনি খুলছো, টেকাটা দেও। টেকাটা দেও। দেখিলিছো তুমি। তোমার বাড়ির দৌড়ানি না, বাড়ির বাপ ভাই টেকা চুরি করি করি এখন আইছো নি অনো মান সম্মান ডুবাইতায়। টেকাটা দেও, ভালা মানষর লাখান দেও। ইতা ছাড়তায় না নি তুমি? মান সম্মান খাইতায় নি আমার, আমার বাপর বাড়িত আইয়াও। ড্রয়ারটা খুলছিলাম, তাহলে জানো না, কিরিমও লাগলো। আর খুলিয়াও দেখি 500 টেকা নোটে আমার ভাই খালি চার, খালি চার। ও আমি লই লিছি, এই মনে হচ্ছে তোমার, তোমার। এখন কথা হুনো, এমন বাটে থইবায় যাতে ভাবিয়ে বুঝইন না। বুঝছো নি? ভাবি কইছইন ড্রয়ারো থইছইন, আবার কইছইন কিন্তু তান মন ভুলা, কুন জাগাত থই রাখছইন মনে হয়, নিয়া বালিশর তলে থই রাখলা, ঠিক আছে? আমি কই থইতাম না থইতাম, ইটা আমি বুঝমু, তোমার আমারে হিকাই দেওয়া লাগতো না। মান সম্মান না তোমার যে বিপদ। মান সম্মান তে আমারে তুমি হিকাইবায় নি যে তোমার কথা আমি গিয়া কইমু? আমার তো মান সম্মান তুমি খাইও লাইছো একবারে। যদি টের পাইতা ভাবি, ইন্না লিল্লাহি, ছি, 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 ইটা কিতা করলায় তুমি? অইছে হুনবো, দেয়ালর কান আছে, ইখান বুঝিও। তুমি মাতামাতি করি না, নিয়া আগলোস বালিশর তলে রাখি দিবা, নাইলে বিছনার তলে ধরে রাখি দিবা। ও, তুমি হিকাইয়া দেও, তুমি হিকাইয়া দেও আমারে কারবারি। ছি, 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 ছি। ইয়া মালিক রে বাবা রে, বাঘর চউখ কেমনে যে দেখে আমি বুঝলাম না। আমরা তো মাতি না, মানষর মুখেদি চাই। যদি মাতি খালি নানি মুখ খুলি যে শরমে আর জাগাত থাকতা পারতা নায়। দিদার সাব, হুনউক্কা, কিতা শরমে জাগাত থাকতা পারতাম না? মাততে মাততে আপনে বেশি মাতিলিরা, বুঝছইন নি? মুখ তো আমিও খুলিয়ার না। খুলতাম যদি নায় নি, আপনার মুখ ইখান চ্যাপ্টা অইগেলো নে, দেখলা নে আপনে অবস্থা। কিতা আপনে খুলতা আর লাগাইতা, বুঝা যার রোডর রুলার দিয়া আমার মুখরে একবারে ফিসা পুরা চ্যাপ্টা করি ফালাই দিলা নে। জি না, জি না, জি না, আমি দুই এক কথা কইলেউ অইলো নে। অউ যে আপনে সুন্দরী সুন্দরী বেটিন দেখিয়া কিস্তি দিলাইন, বেটিনতর জামাই আছে নি না নাই, দিতে পারবো নি টেকা না পারতো না, ইতা কিচ্ছু তো তুকাইন না। কইতাম নি আমি ইতা হেড অফিসো? আমি কই না, কই আপনার মুখটা ছোট অইযিবো। এর বাদেও আপনে কিতার লাগি অত বড় বড় মাতরা? ও গো শান্তাফা, শান্তাফা, তোমার মাতর প্রশংসা আমি কররাম। অউ যে একটা কথা আছে না নি, নিজর দুষ পরর গারো আর পানিত পড়লে আতো ধরো। বাপ রে বাপ, বেটিন্তর জামাই সুন্দর দেখি দেখি আপনে কিস্তি দেইন। কিতা কিস্তির উছিলায় গিয়া সুন্দর বেটাইন্তর চেহারা দেখবা লাগি নায় নি? আমরা কিতা কম জানি নি আপনার তনে? ইয়া মাবুদ, ইয়া মাবুদ, আপনে ইতা কিতা কইন, হে? ইতা কিতা কইন? আপনার বদনাম আমার উপরে তুলরা কিতার লাগি? আপনে জানইন না নি আমার জামাই আছে, হে? আপনার লাখান নায় কিতা? আপনার বউর লগে যেলা দিনো 14 বার লাগে, অফিসো আইয়া ইতা কাহিনী কইন, ইতা কিতা আমরা হুনি নায় নি? হে, কিতার লাগি মাইনষর উপরে বদনাম তুলরা? এরে হুনউক্কা, সাংসারিক বিষয়, ডেগে ডেগে বাসনে বাসনে লাগে, ইতা টুকটাক ইতা আসিমিসি। এর লাগি আমার বউয়ে একেবারে কমপ্লেন দিছে না, আমার বউয়ে চুপ করে, কিতার লাগি খাইয়াইলায় না, কিতার লাগি অকটা দিলায় না, কিতার লাগি অনো গেলায় না। আমি তো আপনার বউর কথা কইরাম না, আমি কইরাম আপনে যে আইয়া গপ করইন অফিসর মাঝে, ইতা কিতা আমরার কানেদি ঢুকে নায় নি, হে? অখান কইরাম, বুঝছইন নি? অউ তো ঘরর অশান্তি, বেটির লগে 14 বার লাগে দেখিয়া তো আপনার। এরে হুনউক্কা। আপনে অখন কিতা করইন? আপা। মানুষ সুন্দর সুন্দর বেটিন দেখিয়া, হে? বেটিন্তর জামাই আছে নি না নাই, ইতা না তুকাইয়া আপনে কিস্তি দেওয়া শুরু করইন। আপা, আপনে আমারে কিন্তু একদিনে 30 দিনর বদনাম দেইন না জান। আমি খালি অউ নুরর মার বাড়িত গেছলাম, তাইর হান্দেশ ফিটাইছে, আর আমি তাইরে একটা কিস্তি দিছলাম, খুব গরিব মানুষ, গরু মরি গেছিল দেখিয়া। অউ হান্দেশগুন খাওয়াত গেছলাম, আইয়া অফিসো গপ করছিলাম যে তাই বেটির জামাই নাই, যে মায়া করছে হান্দেশ ফিটাইছে, তাই বাপর বাড়িত আমায় আনিয়া খাওয়াইছে। আর কুনুদিন গপ করছি নি কউক্কা চাইন? না, না, কত জাত পিঠাও তো খাইরা। ইতা তো আমরার জানা আছে, আমরা কানে হুনি না নি হকলতা, চউখে দেখি না নি। মনো অইছে, আপনে কইছলা নি, রফিকর বার্থডে, যে সুন্দর ফুয়া, যে স্মার্ট ফুয়া, শাহরুখ খানর লাখান লাগে দেখতে। বাপ রে বাপ। জামাই গেছে তে আপনে ই বেটার কথা প্রশংসা করইন না, কইতা আমার জামাই লগে আছিল পয়লা, ইখান কইছইন নি আপনে? ভাইসাব, হুনউক্কা, আপনারে আমি কইয়া দিলাম কিন্তু, আপনে আমি কিতা করি, চাকরি করি, খবরদার কইয়া দিলাম, আপনে আমার ফ্যামিলিগত বিষয়ে যাইবা না, পার্সোনাল জিনিসে যাইবা না। আপনারে কইরাম আমি, আমার ব্যক্তিগত পার্সোনাল বিষয় নিয়া আপনে মাতবা না। আমার একটা ওয়েট আছে, আমার অফিসো, আমার বাড়িত, আমার সবখানো। আপনে আমার বিষয় নিয়া কুনু সময় নাক গলাইন না জান। আপনে অফিসাররে কইবা, আপনার লগে আমারে দিতো না, খবরদার কইয়া দিলাম। ওকে, last decision, last এবং ফার্স্ট ডিসিশন অইলো গি আমি গিয়া স্যাররে অখন গিয়া কইমু যে আপনার লগে আমারে কুনু সময় আর ডিউটি দিতা না। আপনার লগে ডিউটি দিলে আমার মাথার মধ্যে ফ্যান অই যায় সিধা। অউ যে অখন যে গেলাম যে বাড়িত কিস্তির টেকার লাগি, হে, অউ যে আপনার কাজলি ম্যাডাম দিছইন নি আপনারে টেকা, দিছইন নি? দিছইন না। আর তানরে কিস্তিটা কে দিছে? আপনে দিছইন জানিয়া হুনিয়া, তে তানর জামাই হাবাগুবা দিতা পারতা না। টেকা আনাত গেছইন, কিতা টেকা নাই অইগেছে। মাই গো মাই, কি লেলাইয়া মাতলা, কইলে আবার আপনার ধরিলায়, নায় নি? এরে হুনউক্কা আফা, অততা লেলাই মেলাই আপনে মাতইন না জান। তারা পিছনর যত কিস্তি আছিল, সব কিস্তি তারা ক্লিয়ার করছে। খালি আজকের কিস্তিটা তারা টেকা তুকাইতে তুকাইতে পার না, যার কারণে তারা আমারে বওয়াইয়া রাখছে। মনো অইলো জামাইয়ে চুরি করিলিছে। ম্যাডাম, হুনউক্কা, খালি মানষর উপস্থিত জিনিস দেখলে অয় না, পিছনর জিনিস চিন্তা করা লাগে। হাবা বেটায় আমারে কতখান উপকার করছে আপনে জানইন? পাগলা কুত্তায় বেড়ছিল, যুদি হাবা বেটায় আমারে না বাঁচাইতো, যে কুত্তায় কামড়াইয়া আমারে খাইলো নে। আমি অউ পিছনর উপকারর কথা আমি চিন্তা কররাম। সব সময় মানষর লগে খারাপ ব্যবহার করা ঠিক না, ইখান জানিয়া রাখইন জান। কুত্তায় কামড় দিলে তো ভালা আছলো ভাই, 14টা ইঞ্জেকশন দিয়া বাঁচি গেলা নে, বুঝছইন নি? অউ রইতে রইতে আমারে ঘুরাইলা না নয়। অফিসো ইটা লেখিয়া দেইন জানি, কুত্তায় কামড়াইতো আছলো, মানুষে বাঁচাইছে। আমার শরীলো ইঞ্জেকশন পড়লো না, আমার শরীলো, আপনার শরীলো তো আর পড়লো না। স্বীকার করিলাও না কেনে, স্বীকার করিলাও না কেনে? আব্বা, ওয়াল্লা আমি নিছি না, আব্বা, আব্বা, আর মারইন না যেন। এরে, স্বীকার করিলে আব্বা আর মারতা না। ইতা নিজর কাছেও শরম লাগে, কেনে মারবা? গুতা মারি মারি ফেলা। এই, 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 আত আমার আতেও লর না গো বৌমা, কিতা করতাম? আমি কই আব্বা, আমি নিছি না, বিশ্বাস করুক, মরতে মাটি পাইতাম না, বাপ, মরতে। তুমি নিছো না, খালি কও, কতদিন কইয়া আসো? কত কোন দিকে তুমি? এই, এই, তো বেটিরে কুদাসনি, বেটিরে কুদাসনি। আব্বা, আব্বা, তাই কইন আমি নিছি, আমি তো নিছি না। আমার জান জ্বলের, জান জ্বলের। কুনুদিন কিস্তি মিস অইছে না, কুনুদিন কিস্তি মিস অইছে না। তোর লাগি কিস্তি মিস অইছে। আমার বৌমায় শরম পাইতে তালা দিছে। ও বৌমা, বৌমা, না বউ। কিতা মাতো ইতা? আমি কইরাম, আমি কইরাম, তো আমার মাইরর জন্য আমার মুখে দি কুনবাদি মাত আমার বারো না, তুমি অন্য কুনু তুই শুনি। দেখো, আমি ড্রয়ারো টেকা রাখছি 500 টেকা। আমি কত কষ্ট করি রাখছি, তুমি আমার কষ্টটা বুঝো। ইতা করিও না। তুমি কুনানো নিছো, কুনানো খরচ করছো। আব্বা, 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 ইতা করিস না কেন, আব্বা? চিকনি মারি মারলাম, চিকনি মারি মারলাম, দেখবালে। আব্বা, আল্লাহর কসম লাগে আব্বা, বিশ্বাস, আমার নজর অইলো 10 টেকা, 20 টেকার উপরে আব্বা, ওগু খাইবার লাগি আব্বা, আমি 500 টেকা তো কিনতাম নায়। আমি মাইরর চোটে আমি আরো, মাইরর চোটে আমি কইরাম আব্বা, আমি 500 টেকা দিয়া কিতা করতাম? আমি কিতা দোকান খুলিতাম নি, সিগারেটর দোকান খুলিতাম নি? ও খাওয়ার মাঝে সিগারেট খাই আর কিছু। আচ্ছা, তুই 500 কিতা আর 20 কিতা, 10 কিতা বুঝস নি? তে বুঝি না। তোর তো খালি টেকা অইলে অইছে, তুই বুঝস নি? দেখো, আচ্ছা, তুমি টেকাটা নিয়া কই দিছো? আমারে কও। আচ্ছা, ওখানটা কইলা। তোর সামনে লাগাইছি, তোর সামনে লাগাইছি। এই, আবার তর্ক করছ, আবার তর্ক করছ, আবার তর্ক করছ। ইয়াল্লা, আমার আচ্ছা, কুনানো থুইছো, তা কারে দিছস কো, আমি আব্বা, বিশ্বাস করো আব্বা, আমি কইলাম না, আমি টেকা নিছি না আব্বা। আচ্ছা, আমি 500 টেকা নিছি না। তুই স্বীকার আয়, আমি মাফ করি ও, গত মাসর, আগর মাসর যে শুক্রবার, ও শুক্রবার আমি 20 টেকা, 20 টেকা, 20 টেকা লিছি। ও 20 টেকা দি চাইরটা সিগারেট। আর কত মিছা এখন আধা সিগারেট আছে। আমি আবে কম খাই সিগারেট। দুইটা টান দেই। ছি, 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 আব্বার সামনে আবার মাতরা। ও রে বৌমা, ও দেখো চাই, তার হায়া শরম কিচ্ছু আছে নি? চুরি করতে করতে তার চউখর চশম গেছে গি। এই, 10 টেকাও চুরি করত, 20 টেকাও চুরি করত, 100 টেকাও চুরি করত। ও তুলাতুলি চুরি করতে করতে তোর সাহস বাড়ি গেছে। আচ্ছা, তুই কোন মুনাসিবে আত দিলে কও চাই 500 টেকার মাঝে? হ্যাঁ? ও বন্ধু, তাই মাইনে ওরা ভাবে কিতা মাতুন কও চাইন, আমি অত টেকা নিতাম কিতা লাগি কও চাইন? ও তো ইনসাফের মান বাতানি কাজল। তুমি সব সময় ওটা করো। দেখো, তোমার 10 টেকা 20 টেকা লাগে, আমি আছি, আমি দিমু। তারপর টেকাটা কিতা করছো আমারে কও, আমি গিয়া আনমু। না, আব্বা আছইন, আব্বায় গিয়া আনবা না। তারপরেও কইরাম তুমি ও টেকাটা 10 টেকা 20 টেকা পাইবার লাগি আমি 500 টেকা কোন দি চুরি করি আনিতাম? তুমি এটা জিনিস বুঝো না কিতা লাগি? তুমি 10-20 টেকার নোটে মনো করছো তো, মনো করছো না যে 500 টেকার নোট? আমি টেকা চিনি না, আমি কিতা ওলা সুজা জানি। দেখো তুমি মনে না তুই কোন আব্বা, আব্বা বিশ্বাস করো, তুমি কোন তুই কাজলি মনো করি দেখো, এবার চোখ বুজি না নি, আবার চোখ খুলো, দেখো মানে মনো অইযিবো তোমার। তুমি আমারে কিতা বোকা বানাইরায়, হ্যাঁ? আমি চিনি না তোমারে, তোমার কথা আমার বিশ্বাস অয় না। এই, হেতে বলে আমি নিছি না, আমি নিছি না। এই, এই, তুই বউ, আমি তো লই পারি, তুই লই পারি। আব্বা, আব্বা, তে মারিলাও, আমারে জানে মারিলাও, জানে মারিলাও, মারিলাও, মারা, এই লই, জানে। আমি কিছু বললাম, আব্বা, আব্বা, আব্বা। ইয়ে, ইয়ে, ইয়ে। আব্বা, ভাইসাব, আর মারইন না যেন। ও নৌকা, 500 টেকা। 500 টেকা? ই কোন টেকা? কে টেকা? ইগু 500 টেকা, ভাবির যে 500 টেকা হারাইছে। ওই, ও নোট তো আমি ড্রয়ারো থুইছলাম। কিন্তু আফা, ইটা তোমার আতো গেল কিলা? ইগু আমার আতো কিলা গেছে? আমি তো বুঝলাম না। আমার তাইন চুরি করি লইছইন আপনারার কাছ থাকি। হ্যাঁ? ড্রয়ার থাকি। আমারে তো ভাই মারলা, তাই মারলা। আমারে মারতে মারতে না। আমার বদন নয়। ও তো জানে করতো রে, একটা দুয়া মারতাম। জানে করতো আমার তো বিশ্বাস অর না, আমার দামান্দে যে ই কাম করবা, আমার তো কল্পনাও অর না। আব্বা, যেটা অইছে, কিতা করবা, তাইনও বুঝছইন না, ভুল অই গেছে। ও টেকার লাগি আমার ঘরে আমি অত মাইর মারছি, আমার ঘরে অত মাইর মারছি আমি, আমি জীবনে আমার ঘরে ইলা আমি মারছি না। ভাইসাব, আমি তান অইয়া আপনার কাছে মাফ চাইরাম। আচ্ছা, এখন তুই যাগি, ওটা থাকবো না। কাজলি একটু ইয়ে করবা, তুই মানে বুঝ যে অইছে, বুঝ করবা, আমি কিতা করবো? রেডি? হাট, হাট! অবুঝ, ইয়ে করিস না। ওরে, যাও! অবুঝ। মাতলাম না করি। অবুঝ পারে না রে, বুঝ। পারে না, পারে না। পারে না, পারে না। ও দামান, খাড়াও রে পুত। ও বেটা, ফুয়ার মাঝে আর দামান্দর মাঝে পার্থক্য কিতা? ইখান তো আমি মনো করি না রে বা। অউ যে তুমি একটা কাম করলায় রে বা, আর আমার ফুয়ারে আমি অত মাইর মারলাম, ফুয়ার বউয়ে ফুয়ারে অত গালাগালি করলো। ও বেটা, সামান্য জিনিসর মাঝে লোভ করা বালা নায় রে বা পুত। আব্বা, তাইন ইলান যে ইনো করবা, আমি কল্পনাও করছি না। তাইন মাঝে মধ্যে বাড়িত বড় ভাইসাবর আর আব্বার পকেটো আত হারাই দিন। ইনো যে করবা, ইটা তো আমি ভাবছিও না। তখন মাতা লাগেনি। আব্বা, বাদ দেউক্কা। আফা, দুলাভাইরে লইয়া ঘরো আও। যেটা অওয়ার তো অইছে। ভাত চাইরটা খাইয়া যাইবা। ইলা খালি মুখে যাইতা কেনে? ওই, ওই, ইটা তো ঠিক কথা। ইলা খালি মুখে কিলা যাওয়া লাগে? ইলা তো, যেটা, আমিও তো কতদিন আব্বার পকেট থাকি নিছি, টাইন টাইন গালি দিছি, সমস্যা নাই। আব্বায় তো কইছইন না নি, আমারে যেলা দেখইন, তান দামান্দরে অলাউ দেখইন। তো অলাউ তো দেরা। আমি করতাম পারলে তাইন ভুল করতা পারইন না কেনে? কিতা কও আব্বা? ওই, যা অইবার অইছে রে পুত। চাইরটা খাইয়া যাও রে পুত। আর ইতা মনো রাখিও না। না ভাবি, যা খাওয়ানির খাওয়াইলাইছইন, পেট ভরি গেছে। আব্বা, আসলে আমার ইতা অভ্যাস নায়, বুঝছইন নি? আমি মনো করছি তান তো আর কি, বুঝছইন নি? তান জিনিস তো মনো করছি ওরে, তাই আপনারা মনো কিচ্ছু নিবা না। আর এখন সময় যার গি আব্বা, রাইত অই যিবো বাড়ি যাইতে যাইতে। যাই গিয়া আইমু তো খাইমু নে সব সময়। আফা, মানুষ মাত্রই তো ভুল। দুলাভাই এখান ভুল করিলাইছে, তো কিতা অইছে? ইতা মনো লইয়া পারবায় নি? আর তুমি যদি না খাইয়া যাও, তো তুমার ভাইও তো রাগ গুসা করবা আমার লগে। ওই, ওই, রাগ গুসা করমু না নি, কও চাইন, হ্যাঁ? ইটা কত আতালা বাড়ি, কত দিন আব্বার ইটা পকেটে টেকা নেই আমি, বুঝছো নি? বুঝছি না। আর ধরা খাইলাই, তোর বাপ ইয়া চালাক, এ রে, দুই চোখ নি, বন্দুকর নল, বুঝছো নি? জি না ভাবি, আর খাওয়ার মন পড়ি গেছে, ইচ্ছা নাই আর খাওয়ার। দামান, বেজার অইও না।